జనరల్‌గా వింటర్ సీజన్ అంటే దగ్గు, జలుబు ఇవి కామన్ కదా! ఈ వాము చారు ట్రై చేస్తే ఈజీగా రిలీఫ్ వచ్చేస్తుంది. ముందుగా స్టవ్ మీద ఒక బౌల్ పెట్టి దానిలో ఆయిల్ వేసి హీట్ అయిన తర్వాత స్పూన్ మెంతులు, స్పూన్ ఆవాలు, ఇంకా దంచిన గార్లిక్, ఎండుమిర్చి, కొంచెం పచ్చిమిర్చి యాడ్ చేసి ఫ్రై అవ్వనివ్వాలి. అయిన తర్వాత స్పూన్ పసుపు, కొంచెం ఇంగువ యాడ్ చేసి ఇప్పుడు దానిలో ఒక కప్పు వాటర్‌ని పోయాలి. ఇంకొక కప్పు చింతపండు రసాన్ని యాడ్ చేసుకోవాలి. దీనిలో కొంచెం రాక్ సాల్ట్‌ని వేసుకొని ఇప్పుడు మిక్సీ జార్‌లో 4 ఎండుమిర్చి, స్పూన్ జీలకర్ర, స్పూన్ వాము, స్పూన్ ధనియాలు వేసుకొని దీన్ని మెత్తగా పౌడర్ చేసుకోవాలి. ఈ పౌడర్‌ని ఆ రసంలో వేసి మంచిగా మిక్స్ చేయాలి. ఇప్పుడు దానిలో కొంచెం కొత్తిమీర, కరివేపాకు వేసి ఒక 5 మినిట్స్ పాటు లో ఫ్లేమ్‌లో కాగనివ్వాలి. ఫైనల్‌గా కొత్తిమీరతో సర్వ్ చేసుకొని వేడి వేడి అన్నంలో ఈ రసాన్ని తీసుకుంటే ఈజీగా రిలీఫ్ వచ్చేస్తుంది. ఖచ్చితంగా ట్రై చేసి చూడండి.